안녕하세요, 쏘야입니다. 오늘은 저와 함께 어머니 베란다 정원을 쭉 둘러보면서 어떻게 하면은 예스럽고 고풍스러운 느낌의 베란다 정원을 꾸밀 수 있는지 그 방법과 그리고 특징에 대해서 한번 오늘 알아보도록 하겠습니다. 일단은 어머니 베란다를 한번 쭉 둘러볼게요. 이렇게 항아리와 그리고 폭이 넓은 화분도 보입니다. 그리고 저 멀리에도 항아리가 보이고, 그리고 항아리와 비슷한 색상의 화분들이 많이 보이네요. 전반적으로 어머니의 그 베란다 정원을 보시게 되면은 고동색의 화분과 항아리가, 큰 화분과 항아리가 이제 가에 차지를 하고 있고요. 그리고 그 안쪽으로 화초와 그리고 자그마한 화분들이 이렇게 차지를 하고 있습니다. 어머니 베란다 정원을 보시는 대부분의 지인들이 이런 말을 많이 합니다. 아늑하고 편안하고 그리고 안정적이다 라는 말씀들을, 그 말의 의미가 무엇이냐면은 어머니의 베란다의 색상의 배치가 우리가 흔히 볼 수 있는 무언가가 닮아있기 때문입니다. 그런데 그 무언가가 뭐냐면은 바로 자연하면 생각이 나는 나무입니다. 일반적으로 나무는 지금 이와 같이 고동색의 가지, 그러니까 고동색의 줄기부터 가지를 가지고 있고, 그리고 가지의 끝에 초록색의 이파리가 달려 있습니다. 물론 이것이 꽃이 피는 경우 혹은 열매가 있는 경우에는 형형 색상의 꽃과 열매들이 곳곳에 배치가 되어 있겠죠. 이와 같이 베란다 정원도 마찬가지로 기본이 되는 안정적인 색상의 고동색을 밑바탕에다가 깔아주시고, 그 다음에 그 주변으로 원하시는 화초들을 심어주시면은 베란다 정원이 나무의 색상을 닮아있기 때문에 편안하고 그리고 아늑하고 고풍스러운 느낌을 가져갈 수 있는 겁니다. 그래서 고동색의 그 특징을 잘 담아낸 것이 바로 항아리, 우리 한국 전통 항아리고요. 그리고 그 항아리에다가 밑부분에다가 십자 모양의 디스크를 내든 혹은 다이아몬드 툴팁을 이용해서 구멍을 내는 방식으로 해가지고 배소로를 확보하셔서 이렇게 화분으로 활용하셔도 되고, 그리고 애초에 이것을 토분이라고 표현할지 뭐라고 표현할지 모르겠는데 이렇게 항아리 색상과 비슷한 색상을 가진 화분이 있습니다. 이러한 화분들도 활용하셔가지고 앞서 말씀드렸다시피 베란다 정원이 나무와 같은 색상을 가져갈 수 있도록 배치를 해주시면은 더욱더 멋스러운 정원을 꾸미실 수가 있게 됩니다. 이외에도 우리 어머니가 활용하신 소품들에 대해서 한번 살펴볼게요. 일반적인 화분들은 좀 자그마한 화분들을 사용을 했고요. 이렇게 작은 화분들을 사용했을 때 주변 경관과 어우러지기가 쉽고, 두 번째는 실증이 났을 때 그것을 옮겨가지고 쉽게 재배치가 가능합니다. 그래서 이런 작은 화분들을 안쪽에다 이렇게 배치를 해주시고, 그 다음에 보시는 바와 같이 고목 화분을 좀 활용을 하셨는데, 고목 자체는 당연히 이제 나무의 색상을 가지고 있으니까 그 베란다의 인테리어 배치를 했을 때 되게 수월하게 배치를 할 수가 있어요. 대신에 이것을 사용하실 때는 즉 고목 화분 같은 경우는 이렇게 높이가 낮고 그리고 폭이 좁고, 대신에 긴 건 상관이 없습니다. 낮고 폭이 좁은 화분들을 활용을 하셔야 되고, 그리고 앞서 말씀드렸다시피 이질적이지 않게 소품은 간간히 보일 정도로, 색상이 있는 소품은 간간히 보일 정도로 활용해 주시면 되겠습니다. 그리고 이것도 이제 독특한 장식품인데, 사실 이게 기와장입니다. 아래 두 개가 기와장이고, 이 기와장 위에다가 자갈 해변에서 주오신 붉은색 계열의
자갈을 위에 깔아 두셔가지고 좀 다른 데서 볼 수 없는 멋스러운 풍경을 이렇게 연출해 주셨고요. 그 다음에 또 안쪽으로 들어가면은 마치 뭐 거북이 모양을 담은 그런 이제 장식품도 보이고, 그리고 이렇게 길쭉한 항아리 같은 장식품 위에다가 넓적한 받침대를 두고 또 그 위에다가 항아리를 둔 모습입니다. 이런 식으로 단순히 항아리 하나가 아니고 다른 화분과 소품들을 이용해서 그것을 포개해서 이러한 연출을 하시는 것도 좋은 방법이라고 생각을 합니다. 그리고 이것은 썩은 고목나무 조각을 활용해서 거기에다가 화분을 붙여가지고 돌 화분 같은 거예요. 네. 이것을 붙여서 활용하신 모습이고, 그리고 한편에는 이전에 영상을 찍어뒀던 항아리에 석부작을 한 소엽풍란입니다. 지금 하나는 6개월이 지났고 최근에 이제 만든 것도 있는데 둘 다 아주 잘 자라고 있죠. 이런 식으로 활용하시는 것도 정말 좋은 방법이라고 보고요. 그리고 벽면에는 할아버지 할머니께서 이제 주거하셨던 고옥에서 문만 떼어가지고 이제 그 집을 허물기 전에 문만 떼어서 이것을 한지를 다시 리폼하셔가지고 만드신 작품입니다. 여기에다가 이제 인사동이라던가 뭐 다른 데서 구할 수 있는 그런 소품들을 사오셔서 마치 이제 꽃만 있는 것처럼 곳곳에 꽃이 있는 것처럼 이렇게 인테리어를 하셨고요. 그리고 이것은 보리홀테라고 불리는 농기구인데요. 이것도 역시나 집을 허무기 전에 이제 가져오셔가지고 그 뾰족한 날이 있는 부분에는 그냥 두면은 약간 이질감이 드니까 이쪽에다가 솔방울 같은 것들을 배치하셔가지고 인테리어를 하신 모습입니다. 이렇게 어머니 베란다 정원을 보면서 어떻게 하면 고풍스러운 느낌과 예스러운 느낌을 살릴 수 있는지 그 방법에 대해서 오늘 알아봤고요. 여러분들도 배치를 하실 때 항상 나무를 생각하시면서 나무의 아랫부분은 이제 고동색이고 윗부분은 초록색이다. 이 기본적인 색상의 배치만 생각하시면서 하셔도 이렇게 멋스럽고 예스러운 느낌의 베란다 정원을 꾸미실 수가 있을 겁니다. 지금까지 소야 되었습니다. 감사합니다.